టైం ఎంత అయింది? 10 అయిందండి. అబ్బా 10 అయిందా? అబ్బాయి అబ్బాయి నువ్వు ఇక్కడికి ఎందుకు వచ్చావు? వచ్చాను. నువ్వు నన్ను ఏమడిగావు? టైం ఎంత నేను నీకేం చెప్పాను? 10 అయిందన్నావు. దానికి నువ్వేమన్నావు? అబ్బా అన్నాను. అబ్బాయి చంపేస్తాను నిన్ను. ఇక్కడికి ఎందుకు వచ్చావు? నువ్వు నన్ను ఏమడిగావు? నేను నీకేం చెప్పాను? దానికి నువ్వేమన్నావు? అబ్బా అబ్బాయి నువ్వు ఇక్కడికి ఎందుకు వచ్చావు? వచ్చాను. నువ్వు నన్ను ఏమడిగావు? టైం ఎంత అయింది అన్నాను. దానికి నేనేమన్నాను? 10 అయింది అన్నావు. దానికి నువ్వేమన్నావు? అబ్బా అన్నాను. టైం ఎంత అయింది అన్నాను. నీకేం చెప్పాను? 10 అయింది అన్నావు. దానికి నువ్వేమన్నావు? అబ్బా అన్నాను. భోజనానికి వచ్చాను. మేము తిన్నాను. 10 అయింది అన్నాను. అబ్బా అన్నాను.